안녕하세요. 요정 실시간 키나일입니다. 다이어트 좋아요 한 말씀만 눌러주시면 정말 감사하겠습니다. 졸리군요. 맨날 오프닝이 졸립다 하는 것 같아요. 어쩔 수 없어. 그게 인생이거든. 오늘 떡국 괜찮아. 나도 안 했어. 인생은 벼락치기지. 마라탕? 아, 미안. 나 마라탕 안 먹어. 아니, 안 먹는다고 갔네? 뭐지? 응? 왜 안 먹는다고 했는데? 아니, 먹고 안 먹고를 떠나서 지금 우리 학원 바로 가야 돼서 못 가. 다 했다. 야, 그거 알아? 2분 남았다. 이것이 벼락치기 인간의 오랫동안 숙련된 벼락치기 실력이다. 나 먼저 간다. 숙제하고 오렴.
헐, 나 이름은 맞지? 아니요. 아니 왜요? 저 중일 맞다니까요? 도대체 무슨 증거와 심리로 그렇게 몰아가시는 건지 저는 이해가 안 되네요. 사과는 안 하시나요? 세상 나쁜 말투로 몰아가셔놓고. 그러세요? 그럼 차단이나 주세요. 그럼 전 이만 7시간 끌게요. 끝까지 시청해주셔서 감사하고 재밌게 보셨다면 구독 한 번씩만 눌러서 하리보가 되어주세요. 알림 설정도 해주시면 제 영상이 올라왔을 때 알림을 받아보실 수 있어요. 그럼 진짜로 안녕히 계세요. 장.